Hello everyone, welcome to English class for Primary 6. My name is teacher Rueang Ulai Gulabwong, or you can call me Miss Jha, and I'll be teaching you English this year. สวัสดีนักเรียนทุกคนนะคะยินดีต้อนรับเข้าสู่คลาสเรียนภาษาอังกฤษสำหรับนักเรียนชั้นป.6ทุกคนค่ะคุณครูชื่อ Miss Jha นะคะOkay, before learning today, I would like to introduce the book that we use in this class. Guess what? Level 6. The first is pupil's book and activity book. Okay, right. I think you are all ready today. And let's get started the lesson today. Today, I like to talk about the first topic in the book, seasons and weather.Open your book at page 4, and then you will see this, right? Okay, let's look the word. Seasons and weather. Repeat after me. Seasons. Seasons. And weather. Weather. Let's say again. Seasons and weather. Seasons and weather. Very well.Okay, let's look the meaning of the word seasons. Seasons ก็คือฤดูกาลนะคะและที่ seasons เติม s แบบนี้นะคะก็เพราะว่าฤดูกาลมีหลายฤดูนะคะคำนามที่เติม s ก็คือคำนามที่มีหลายสิ่งนั่นเองค่ะต่อมาค่ะ weather weather ก็คือสภาพอากาศค่ะซึ่งในบทเรียน seasons and weather นี้นะคะเราจะเรียนรู้เกี่ยวกับคำศัพท์ seasons and weatherนอกจากนั้นเรายังจะเรียนรู้เกี่ยวกับคำถามสภาพอากาศการบรรยายลักษณะสภาพอากาศรวมถึงการบรรยายลักษณะของสิ่งต่างๆค่ะและอีกเรื่องที่เราจะเรียนกันก็คือ past simple tense เหตุการณ์ในอดีตที่เกิดและจบไปแล้วนะคะไว้ใช้เล่าถึงเหตุการณ์ที่ผ่านมาแล้วประสบการณ์ที่ผ่านมาแล้วด้วยค่ะโอเค let's do the first activity in this page look at this page what can you see in this picture I have 6 wordsYou have to find 6 words in 10 seconds. Are you getting me? Miss Jha ให้นักเรียนหาคำศัพท์จากในภาพนะคะ6คำภายใน 10 seconds 10วินาทีนะคะ Okay, are you ready? Okay, here we go. Okay, the time is over.หมดเวลานะคะ How many words that you got? นักเรียนได้คำศัพท์ทั้งหมดกี่คำคะ Let's see the first word. Mushroom. Repeat after me. Mushroom. Mushroom. How do you spell mushroom? M-U-S-H-R-O-O-M. Mushroom. Good. Next.Frog. Frog. How do you spell frog? F-R-O-G. F-R-O-G. Frog. Very well. Next. Grass. Or you can say grass. Repeat. Grass. Grass. คำนี้นะคะแปลว่าหญ้านักเรียนสามารถออกเสียงได้2แบบนะคะถ้าเป็น British English นะคะนักเรียนจะออกเสียงว่า grass repeat after me grass or you can say grass ถ้านักเรียนจะออกเสียงเป็น American English นะคะนักเรียนจะออกเสียงว่า grass repeat after me grass grass very well let's spell it G R A double S grass or you can say grass very then next leaves leaves what is leaves leaves ก็คือใบไม้นะคะจริงๆใบไม้สะกดแบบนี้ไหมคะถ้าเป็นใบไม้เพียงใบเดียวเราจะสะกดว่า L E A F leaf ใบไม้เพียงหนึ่งใบนะคะแต่ในภาพนี้นะคะมีใบไม้หลายใบนะคะคำนามที่ลงท้ายด้วย F L E A F ถ้าจะเปลี่ยนเป็น
plural หรือว่าคำนามที่มีหลายๆสิ่งอะค่ะเราจะเปลี่ยน f เป็น v แล้วก็เติม es นะคะคำว่า live จึงกลายเป็น lives repeat after me lives lives very well next raindrop raindrop repeat raindrop good how do you spell raindrop r a I n d r o p raindrop very well and the last word is rain rain how do you spell rain r a I n rain okay how many words that you got who got 6 show me your hand who got 5 who got 4 very well who got less than 4 don't worry study hard and read a lot นะคะนักเรียนอ่านคำศัพท์อ่านเนื้อเรื่องอ่านให้ผ่านตาบ่อยๆนะคะคำศัพท์ก็จะเข้าไปอยู่ในหัวนักเรียนนักเรียนก็จะจำได้มากขึ้นนะคะ okay let's see the topic that I would like to say today oh but before we next to the next lesson today I have more question for you guys about this picture did you see this picture what seasons in this picture what season is it นักเรียนคิดว่าภาพนี้นะคะเป็นฤดูอะไรคะ I think everybody has known ทุกคนรู้อยู่แล้วใช่ไหมคะ but look at my choicesA. Summer B. Monsoon season or C. Dry season Which one is correct? นักเรียนคิดว่า What season in this picture คะ Let's see the meaning Summer What is summer? Summer ก็คือฤดูร้อนนะคะนักเรียนคิดว่าภาพนี้ใช่ Summer หรือเปล่าคะ Isn't it? OrMonsoon season. Do you know monsoon? Monsoon คืออะไรคะนักเรียนรู้จักคำนี้ไหม Monsoon ก็คือมรสุมนะคะ Monsoon season ก็คือฤดูมรสุมที่มีฝนตกเยอะๆนั่นเองค่ะสุดท้ายค่ะ Dry season. Dry season. Dry แปลว่าแห้งนะคะ Dry season ก็คือฤดูแล้งนั่นเองค่ะ What season in this picture? It is monsoon season. ใครตอบได้ Very well. Okay. Next.The thing that I want to teach you more about seasons and weather. The topic that I would like to say is seasons. เดี๋ยววันนี้แม่จ๋าจะพูดเกี่ยวกับ seasons ในประเทศไทยนะคะเป็นการทบทวนแล้วก็เป็นสิ่งที่เราควรจะรู้ในประเทศของเราก่อนนะคะ Seasons in Thailand. Do you know how many seasons in Thailand?ทุกคนก็รู้อยู่แล้วใช่ไหมคะมาดูคำถามนิดนึงนะคะ How many เป็นคำถามที่เราใช้ขึ้นต้นคำถามที่เราต้องการถามจำนวนที่นับได้นะคะถ้าเราอยากจะถามจำนวนที่นับได้เราจะใช้ how many ตามด้วยคำนามสิ่งที่เราถามนะคะอย่างเช่น how many seasons in Thailand ประเทศไทยมีทั้งหมดกี่ฤดูคะ there are threeมีทั้งหมด3ฤดูนะคะการที่เราจะบอกว่ามี3ฤดูคำว่ามีภาษาอังกฤษว่าอะไรคะแน่นอนค่ะทุกคนส่วนใหญ่ก็จะรู้ว่า has กับ have ใช่ไหมคะแต่ในที่นี้ has กับ have เนี่ยมีเนี่ยจะต้องมี subject ว่าใครมีอะไรนะคะแต่การที่เราจะพูดขึ้นมาเลยว่ามีจำนวนเท่าไหร่เนี่ย subject ก็จะไม่มีประธานก็จะหายไปเราจะใช้คำว่ามีตรงนี้เป็น there is and there are นะคะ there is ก็คือมีหนึ่งสิ่ง there are ก็คือมีหลายสิ่งSo the answer is there are 3 seasons in Thailand. มีทั้งหมด3ฤดูค่ะ3ฤดูใช้ there are นะคะคือมีหลายสิ่งนั่นเองค่ะ Okay, let's see the seasons in Thailand. Summer. Repeat after me. Summer. Summer ก็คือฤดูร้อนนะคะนอกจากคำว่า summer แล้วนะคะฤดูร้อนยังมีคำอื่นๆที่หมายถึงฤดูร้อนได้เหมือนกันนะคะนักเรียนสามารถพูดว่า the hot season ฤดูร้อนนะคะอีกคำค่ะ dry season เมื่อสักครู่ไม่จ๋าพูดไปแล้วในสไลด์ก่อนหน้านี้ dry ก็คือแล้งนะคะฤดูแล้งนั่นเองนะคะโอเค let's repeat after me again summer
Hot season. Dry season. Well done. Okay. Let's look second seasons in Thailand. Rainy season. What is it? Rainy seasons ก็คือฤดูฝนนะคะนอกจาก rainy seasons แล้วนะคะนักเรียนรู้คำศัพท์เกี่ยวกับฤดูฝนอีกไหมคะวันนี้มิจฉามี2คำมาเสนอนะคะ wet season the wet season wet ตรงนี้ที่แปลว่าเปียกนะคะ wet season ก็สามารถพูดถึงฤดูฝนได้เหมือนกันนะคะอีกคำหนึ่งค่ะ monsoon season monsoon seasonฤดูอะไรคะมอนซูนเมื่อสักครู่พี่จ๋าพูดไปแล้วมรสุมนะคะฤดูมรสุมที่มีฝนตกมากนั่นเองค่ะโอเค let's say again rainy season rainy season wet season wet season monsoon season monsoon season very well okay let's see the last season in Thailand winter winter ทุกคนรู้อยู่แล้วนะคะ winter ก็คือฤดูหนาวค่ะอีกคำหนึ่งที่มิสาอยากจะมาเสนอเกี่ยวกับฤดูหนาวในประเทศไทยนะคะคำว่า winter เนี่ยมันจะเป็นหนาวแบบ full option แบบว่าอาจจะมี snow ตกลงมานะคะแต่ประเทศไทยเราไม่ได้หนาวขนาด winter ค่ะเราสามารถเรียกฤดูหนาวในประเทศไทยนะคะได้ว่า the cold season the cold season cold ตรงนี้ cold the cold season ได้ทั้งสองคำนะคะโอเคค่ะสำหรับวันนี้นะคะมิสาก็ขอนำเสนอบทเรียนเพียงเท่านี้นะคะมิจ๋าอยากจะให้นักเรียนรู้ว่าในบทเรียน Seasons and Weather เนี่ยเราจะเรียนอะไรกันบ้างนะคะแล้ววันนี้มิจ๋าก็พูดถึง Seasons in Thailand นะคะฤดูกาลในประเทศไทยนะคะรวมถึงคำศัพท์ฤดูกาลต่างๆนะคะที่มากกว่าที่นักเรียนเคยรู้จักนะคะมิจ๋าก็อยากให้นักเรียนกลับไปทบทวนคำศัพท์เกี่ยวกับฤดูกาลนะคะหรือนักเรียนอาจจะเปิดดูคลิปหลายๆครั้งทำให้นักเรียนจำคำศัพท์ได้ด้วยค่ะสำหรับบทเรียนในวันนี้มิจ๋าก็ขอจบไว้เพียงเท่านี้นะคะและคลิปหน้านะคะเราจะเรียนรู้เกี่ยวกับ Seasons in Europe นะคะฤดูกาลของประเทศทางแถบทวีปยุโรปกันค่ะโอเคสำหรับวันนี้นะคะ Goodbye and see you again. Thank you very much for paying attention to me. Goodbye.